ในยุคนี้สมัยนี้นะ เฮาบ่ต้องไปปะไปปบกั๋นด้วยตั๋วละนะ เฮาจะต้องเอาเสียงส่งเข้าไป บ่ว่าจะอยู่ห้องใดฮูใดนี่ อู้เข้าไปในสถานีได้นะ วันนี้พระอาจารย์ป้อหนานไกรสรนะครับ ก็จะได้น้อมนำนะครับ สิ่งดีๆ หื้อกับบรรดาป้อแม่ปี้น้อง ท่านผู้ฟัง ญาติธรรมนะครับ แฟนรายการนะครับ ขึ้นสถานีวิทยุวัดฝายหินนะครับ วันนี้ก็เป๋นช่วงเข้าพรรษาเนาะ ก็ป้อแม่ปี้น้องญาติธรรมก็ปากั๋นไปวัดไปวานะ ก็มีความสุขดี แต่ว่าฮู้สึกว่าคนตี้ไปวัดไปวานี่จะน้อยมากๆ เลย เขาจะใส่บาตรต๋ามหนต้าหนตางง่ายๆ เนาะ ยกยอใส่บาตรพระสงฆ์องค์ข้าเจ้า น่ะ บ่ใค่ไปวัดกั๋นเต้าใด เพราะว่าเขากั๋วนะครับ จะไปกั๋วลำไปนะครับ เฮาก็อยู่ในศาสนาพระพุทธเจ้าของเฮาเนี่ย บ่ต้องกั๋วนะครับ เพราะว่าเฮามีของดีนะครับ คือพระสมณโคดมบรมครูเนี่ย ตี้คุ้มครองฮักษา หื้อหมู่เฮาจาวพุทธศาสนาเนี่ย บ่หื้อได้เจ็บได้ไข้ได้ไข้ได้หนาว โรคภัยไข้เจ็บอันใดก็บ่หื้อมันได้มาเบียดเบียนนะครับ อันนี้แหละ พระพุทธเจ้าเปิ้นคุ้มครองฮักษานะ แก้วสามประก๋านเนี่ย พระพุทธ พระธรรม พระสงฆ์เนี่ย พระพุทธเจ้าคุณ 56 คุณพระสงฆ์ 38 คุณพระธรรม 38 คุณพระสงฆ์ 14 นะ รวมกั๋นเป๋น 108 นะครับ นะ 108 เนี่ย ตี้เฮาไหว้กั๋นตึงวันเนี่ย เฮาต๋าภาวนาพุทโธ พุทโธนี่แหละ ก็คือเฮาไหว้หาคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์นะครับ เป๋นสิ่งดีๆ ตี้บ่ได้เจ็บได้เป๋นอย่างนักล้ำเหลือนะ บ่เหมือนตี้ตังอื่นตังไก๋เนาะ ตี้พระพุทธเจ้าบ่ได้ไว้ศาสนานี่ โอ้ ต๋ายกั๋นนักกั๋นหลายนะ เอาบ้านเฮาเมืองเฮานี่มีปุ้นๆ เพ่ๆ บ่ได้นะครับ จะไปกั๋วมันล้ำไปเนาะ จะไปกั๋วล้ำไปนะครับ เฮาอยู่ในร่มเงาศาสนาพระพุทธเจ้านี่ เฮามีความสุขนะครับ เฮาก็อยู่ไปทำไปกิ๋นไปทำบุญไปนะ เปิ้นตานเปิ้นหยังต้องได้ก็จ้วยกั๋นนะ คนละเล็กละน้อยนะ ยุคนี้สมัยนี้ข้าวยากหมากแปง ฮิยากหายาก ก็จ้วยกั๋นทีละเล็กละน้อยไปเนาะ เข้าพรรษานะครับ แต่ตังบ้านนอกบ้านนานี่ฮู้สึกว่าเปิ้นจะบ่กั๋วนะ ไปตังแม่แจ่มแม่วาง ตังดอยหล่อนี่ โอ้ เปิ้นไปวัดกั๋นอยู่เน่อ เปิ้นแป๋งข้าวหนมข้าวต้ม แป๋งห่อนึ่งนะ ไปไหว้ไปสาวันเข้าพรรษานะครับ เปิ้นจะไปตานหาผีเก่าเน่าเมิน หรือว่าตานหาเจ้ากรรมนายเวร ตานหาเทพบุตร เตวดาตังหลายนี่นะครับ คนเฒ่าเปิ้นจะไปนอนวัดโล เข้าพรรษานี่นะ คนเฒ่าไปนอนวัด บ่าเดี่ยวบ่เฒ่าละ บ่าเดี่ยวนี้ 40 ป๋าย ก๋างๆ 40 ป๋าย 45 46 นี่ ไปนอนกั๋นแล้วนะ เพราะหนานหันหลายตี้ละ เป๋นแม่หอม แม่เฮือนนะ แม่เฮือนหนุ่มอย่างนึ่งละ ตังหลายเนี่ย อายุ 40 ป๋ายนี่เขาไปนอนกั๋นแล้วโล นะ ตังแม่วางนี่ ตังวัดป่าแดดแม่วางนี่นะ ไปนอนกั๋น 50-60 คนเลยนะ โอ้ หลายเลย ไปนอนกั๋นเป๋นหมู่เลย โอ้ ดีแต๊ๆ เลยนะครับ ตังแม่วาง ตังเมืองวินนี่ โอ้ เปิ้นไปนอนวัดกั๋นเน่อ เปิ้นนุ่งขาวห่มขาวไปนอนวัดกั๋น ไปไหว้พระสวดมนต์เจริญภาวนาในวัดใน ตังแม่วางนี่ ป้อหนานดีใจ๋แหมอย่างนึ่งตี้ว่า คนตี้นุ่งขาวห่มขาวนี่นะ เป๋นแม่เฮือนหนุ่ม เป๋นป้อเฮือนหนุ่มนี่เนี่ย เวลาเปิ้นมีงานศพงานซากเนี่ย เปิ้นจะไปสวดเลย จะบอกก่อน ตุ๊เจ้าเปิ้นเตสน์ประมาณ 2 ทุ่มเนาะ จาวบ้านจาวจองนี่เปิ้นจะไปใส่ชุดขาวเปิ้นไปแล้วเหรอ 6 โมงเกิ่งเมื่อแลงนี่เปิ้นไปละ ไปสวดกั๋นนะ ไปสวดหน้าศพนะ คนตังแม่วางนี่นะ ไปผ่อเต๊อะเจ้า นะ ตึงหนุ่มตึงแก่ปากั๋นไปสวด โอ้ เปิ้นสวดได้เน่อ สวดเก่งตวย ป้อหนานได้ไปสัมผัสมาละ โอ้ เป๋นสิ่งดีเลย ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย คนตังแม่วางแม่แจ่มนี่นะ โอ้ เปิ้นเยียะเปิ้นทำกั๋นเน่อ ศาสนาพระพุทธเจ้าของเฮานี่นะ ตังในฮั้วในเวียงเนี่ยบ่ได้ เขาบ่ใค่ทำกั๋นเต้าใด กั๋ว เปิ้นว่าตังนี้มีเน่อ ไปกั๋นแล้วเนาะ ตังเพมีเน่อ บ่ไปกั๋นแล้ว กั๋ว นะครับ จะไปกั๋วล้ำไปนะครับ ตังแม่วาง ตังบ้านปู้หนาน ไกสรนี่ โอ้ เปิ้นไปวัดไปวา เปิ้นห่อนึ่งแป๋งข้าวหนมจ๊อก ข้าวต้ม ข้าวต้มมัดกา แป๋งห่อนึ่งกา นะ เปิ้นจะไปวัดไปวา นะ นะครับ เปิ้นไปวันศีลเนี่ย ศีลใหญ่ ศีลหลวง เปิ้นตึงบ่ได้ขาดลูก นะครับ เมื่อก่อนเมื่อเฮาเป๋นเณรน้อยนะ เฮาอยู่วัดวิมุตติการามปู้นลอ อันเมื่ออันนี้ เมื่อปู้หนานอยู่กับวัดวิมุตติการามตี้แม่วางนี่นะ ตุ๊ลุงแปงลูก เปิ้นเป๋นเจ้าอาวาส โอ้ ตั๋วใหญ่ใหญ่ ตุ๊ลุงแปง เปิ้นสอนปู้หนานเนาะ สอนปู้หนานว่าเตศน์ธรรมอย่างอี้เน่อ เนี่ย เณรนี่นะ ต้องเปลี่ยนเวรกั๋นขึ้นไปเตศน์ธรรม เตศน์ธรรมนะครับ มันจะเป๋นธรรม ธรรมเรื่องอะ เมื่อก่อนนะ ธรรมเรื่องจันตคาปู๋จี่กา เต่าน้อยอองคำกา นะครับ หรือว่าเป๋นธรรมเรื่องอะ ธรรมเรื่องนางบ่าปินคำกาอย่างเนี้ย เปิ้นจะเอามาทำ เรื่องนึ่งมันจะมีหลายผูกเนาะ เป๋น 15 ผูก 12 ผูกปู้น แล้วเปิ้นจะเตศน์วันศีลละสองผูก นะ หื้อคนเฒ่าคนแก่ได้ยิน นะ เปิ้นจะฟังธรรมกั๋นลงมาก่อนนะ บ่าเดี่ยวก็ฟังก็ตางวิทยุเนาะ ฟังธรรม เออ มันง่อม ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เวลากลางพรรษาเนี่ย ฝนตกซิซิ โอ้ เปิ้นเตศน์ธรรมในวิหาร โอ้ เฮามันเยอะก็ตึงหา เมื่อก่อนแต่เก่าแต่หลังมาเนาะ เฮาเป๋นเณรน้อย เฮาก็ไปเตศน์ธรรม เตศน์ธรรมในวิหาร เตศน์ธรรมหื้อคนเฒ่าคนแก่ได้ฟัง แล้วป้อหนานไกสรมา เป๋นเณรน้อยนี่ โอ้ ขึ้นแต้นธรรมาสน์ลอ เป๋นเตศน์นะ ตุ๊ลุงเปิ้นสอนเตศน์ธรรมลอ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตุ๊ลุงเปิ้นจะสอนนะ อย่างธรรมมาลาวิปุตเนี่ย สุรานะมะหินิยัง พุทธาเสฏฐัง นะมิตวา พุทธาคตัสสะ สักกัจจัง ธัมมัง สังฆัญจา นี่ ตุ๊ลุงเปิ้นสอนนะ สอนบ้านธรรมเป๋นธรรมเมืองนะ ป้อแม่ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าธรรมตั๋วไทยนะ ถ้าเป๋นธรรมตั๋วไทยยังบ่ได้สบายกะ โอ้ เมื่อก่อนนี้เป๋นธรรมเมือง เป๋นตั๋วเมือง ตั๋วล้านนานี่ ถ้าอ่านตี้ไหนบ่ได้ ตุ๊ลุงเอาไม้บรรทัดบุบหัวแล้ว เป๊า อันนี้บ่ใจ้ อ่านบ่ถูก เฮาก็จ๋ำมันเนาะ นะครับ อันนี้แหละ ตุ๊ลุงเปิ้นสอนนะ สอนเตศน์ธรรม สอนภาษาล้านนากำเมืองนี่ ภาษาล้านนาตั๋วเมืองล้านนาเฮานี่นะ กะ ขะ กะ ขะ งะ จะ สะ จะ พะ พะ มะ ปะ ผะ ปะ พะ มะ ยะ ละ ละ วะ สะ หะ ละ เอาอย่างว่าอะ กะ กา กิ กี กุ กู เก แก ไก โก กัง กะ ตุ๊ลุงเปิ้นสอนนะ เปิ้นสอนเฮานะ สอนหื้อเตศน์ธรรม สอนตั๋วเมืองหื้อนะ เฮาก็อยู่ในศีลในธรรม อยู่ในกรอบ ในระเบียบ ในวินัยนะ บ่ใจ้ว่า โอ้ อยู่วัดสบาย เป๋นขะยม เป๋นพระน้อยสบาย บ่ใจ้ ต้องอยู่ในระเบียบในวินัย ป้อแม่ปี้น้องต้านผู้ฟัง ป้อหนานไกสรนี่นะ เป๋นเณรน้อยนี่ โอ้ ตื่นเจ๊ามาอะหยัง กวาดโฮง กวาดวิหาร กวาดศาลา กวาดก๋างข่วง กะล้างก๋างข่วง ใบไม้ กวาดเรียบร้อย ตักน้ำใส่หม้อ ใส่น้ำต้นหื้อตุ๊ลุงเรียบร้อยนะ นะครับ กิ๋นข้าวงายแล้วอะหยัง ต้องอ่านหนังสือเมาะ อ่านนวโกวาท เฮียนนักธรรมตรี นักธรรมโท นักธรรมเอกนี่ อ่านหนังสือนะ เมื่อแลงมาอะหยัง เมื่อแลงมาเฮียนสวดมนต์แถมนะ เฮียนสวดมนต์นะครับ ตังโข ปะนะ ภะคะวันตัง เอวัง กัลยาโณ กิตติสัตโต อะภุคคะโต อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู เนี่ย ท่องหื้อมันจ๋ำโลด ตุ๊ลุงเปิ้นสอนนะ สอนหื้อเฮียนสวดมนต์ เฮาก็เฮียนนะ ก็จ๋ำ แต่นะ เฮาเป๋นอ่อนนี่ความจ๋ำดีเนาะ นะครับ เฮาเป๋นอ่อนความจ๋ำดีมากๆ เลยนะครับ ความจ๋ำดี เวลาตุ๊ลุงเปิ้นสอนสวดมนต์ อิติปิโส สวากขาโต สุปฏิปันโน นี่เฮียนได้เป๋นอย่าง เป๋นอย่างลอ เฮียนเต๊อะๆ ตุ๊ลุงเปิ้นสอนนะ เฮียนกั๋นหลายคนเน่อ 10 กว่าคนน่ะ เป๋นขะยมพ่อง เป๋นพระน้อยพ่อง เฮียนสวดมนต์ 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 นะ อยู่ในกรอบในวินัยนะครับ บ่ใจ้ว่า โอ้ จะไปสำเหร่เทเมา แอ่วหั้นแอ่วนี่ บ่ใจ้ ตุ๊ลุงเปิ้นจะควบคุมดูแลอย่างดีเลยนะ นั่นล่ะเปิ้นว่าน้อยหนานทหารเก่าเนี่ย มันอยู่ในระเบียบวินัยนะ นะครับ อยู่ในระเบียบวินัยนะ เวลาค่ำมาก็ต้องเฮียนสวดมนต์ เจ๊ามาก็ต้องทำวัตรเจ๊านะ มะแลงมาก็ไปสวดมนต์ทำวัตรเย็นนี่นะ โอ้ ม่วนเหมือนกั๋นนะ นะครับ เฮาต้องอยู่ในระเบียบในวินัยนะ วันศีลวันพระเนี่ย โอ้ เมื่อก่อนนี่เฮาอยู่วัดนี่มันม่วนลอ โอ้ ของกิ๋นปะเลอะปะเต๋อเนาะ โอเค ของกิ๋นนักนะ วันพระวันศีลเนี่ย โอ้ เต็มก๋วยข้าวบาตรนะ บ่ว่าจะเป๋นห่อนึ่ง เป๋นข้าวนม เป๋นข้าวนมจ๊อก ผลหมากรากไม้ เป๋นข้าวคั่วข้าวแต๋นนี่มีหมดลอนะ เปิ้นเอาไปตานวัดอะ เปิ้นเอาไปตานวัดวันเข้าพรรษานะ โอ้ มันตึงนักจ๋นเหลือปะเลอะปะเต๋อนะ เออ มันเหลือนักขนาดเลย เพราะว่าศรัทธามันมีหลายร้อยหลังคาเนาะ โอ้ คนตางบนดอยตี้เปิ้นมาปู๋จาเนาะ คนตางบนดอยนะ เปิ้นจะมาขอปู๋จาข้าวนมสักหน้อยลอตุ๊ลุงเนี่ยนะ โอ้ 5 บาทนี่เอาปิ๊กบ้านบ่แปะ นะ ปู๋จาข้าวนมสัก 2 บาท 3 บาท เอาได้ตึงห่อนึ่ง ได้ตึงข้าวนม ได้ตึงหยัง เอาใส่ถุงขึ้นไปบนดอยปู๊นนะครับ เออ ได้กิ๋นไปบนห้วยบนดอยปู๊นน่ะ เขามาปู๋จงปู๋จาเนาะ เอาเงินเข้าวัด เฮาเป๋นเณรน้อยนะ เวลาวันพระวันศีลนี่ ป้อแม่ปี้น้องต้านผู้ฟัง เวลาอย่างวันศีลวันนี้เนาะ วันพูกนี่ตุ๊ลุงจะว่าลอ เอ้า เณร เอาข้าวเย็นนะ เอามาตากเต๊อะ อี้นะ เปิ้นจะเอาข้าวเย็นตี้เปิ้นเอามาใส่บาตรใส่หยัง มันนักลอ นักแต๊ๆ เลย แกะ ห่อข้าวแกะ แกะออกมา แกะออกมาเข้าบาตรมันก็นักเนาะ เปิ้นเอามา เอาสาดมาผืนนึ่ง เอามาตากข้าวเย็น ข้าวเย็น ข้าวนึ่ง ข้าวเหนียวนี่นะ เฉพาะข้าวเหนียวบ่ได้ ข้าวเจ้าเปิ้นมาตากเนาะ ข้าวเหนียวเนี่ยเปิ้นเอามาตากแป๋งเป๋นอัน เป๋นอัน เป๋นอัน แกะหื้อมันน้อยๆ เวลาตากมันจะได้แห้งเวย ตากข้าวเย็นแล้วก็เอาได้สักสองสามแดด แล้วเก็บใส่ก๋วยข้าวบาตรไว้อะ นะ เก็บใส่ก๋วยข้าวบาตรไว้ เวลาตี้ฝนตกฟ้าฮ้องบ่มีศรัทธามันมาส่งข้าวเนี่ย จะเอาข้าวเย็นเนี่ยไปอุ่นไปนึ่งดอก ข้าวเย็นตากแห้งนี่นะ เอาไปอุ่นไปนึ่งกิ๋นจัดลำเน่อ ดูบ่ก่อน เออ บางท่านบางคนก็มาขอซื้อเนาะ มันนักล้ำไปอะ ข้าวเย็นวัดนะ เอาตากแห้งนะ นี่แหละป้อแม่ปี้น้องต้านผู้ฟัง เฮาเป๋นพระเป๋นเณรเป๋นอะหยังเนี่ย อยู่วัดเนี่ยมันต้องมีกฎมีระเบียบนะ บ่ใจ้ว่าจะไปตี้ไหนได้ง่ายๆ นะ อยู่ในกฎในระเบียบในวินัยนะ จ๋นเถิงทุกวันเนี้ย เฮาก็จะเอานิสัยอันเนี้ยมาเป๋นชีวิตประจ๋ำวันของเฮา มีกฎ มีระเบียบ มีวินัยนะ สถาบันครอบครัวเฮาเนี่ย จะอย่างใดจะหื้อมันมีความสุขนี่นะ เฮาอย่างใดจะหื้อมันมีความสุขนะ เฮาต้องบริหารหื้อมันดีนะ ครอบครัวเฮานี่นะ ลูกสาวเฮาก้าเนี่ย เฮาต้องมีหยังอู้มันม่วนๆ เออ ลูกหยัง อะหยังขาดเหลือบ่นี่นะ เออ เถิงเขาจะไปแต่งงงแต่งงานแล้ว เฮาก็ยังติดต๋ามหลามตวยเขาอยู่ ต้องดูแลนะ ดูแลเอาใจ๋ใส่นะ ครอบครัวเฮาก็ต้องปฏิบัติหื้อมันดีนะครับ แม่บ้านเนี่ยต้องอู้หื้อมันม่วนนะ บ่ใจ้ว่าคิงฮาบ่าไอ่ ไอ่ว่าจี อี่ว่าเผา จะมาใจ้ บ่ดี บ่ใจ้ฮักกั๋นแต๊อันนะ คนตี้เปิ้นฮักกั๋นแต๊เปิ้นบ่ใจ้ว่าหรอก เปิ้นบ่ว่าหยัง อู้กั๋นม่วนๆ นะ อู้ไปอู้มาตลกเข้าแก๋มไปพ่องนี่นะ นะ ทำหื้ออารมณ์ดีนะ วุฒิภาวะทางอารมณ์นะ เปิ้นว่าฮ้องว่า IQ EQ EQ นะ EQ นี่หมายความว่า วุฒิภาวะทางด้านอารมณ์ดีนะ เฮาจะต้องอู้ในครอบครัวเฮามีความสุขนะ อู้ไป อู้แต๊พ่อง เล่นพ่อง ตลกพ่องเนี่ย เมื่อในครอบครัวเฮามันมีความสุขหรอ มีความสุข เมียหรือว่าภรรยาเฮาเนี่ย มันฟังเปิ้นอยู่กับเฮาแล้วเปิ้นม่วนนะ เปิ้นบ่อยากไปไหนหรอกนะ เพราะว่าเฮาอู้ดีทำดี คิดดีทำดี บริหารดีนะ ทำดีทุกสิ่งทุกอย่างเลยนะ นะ อันตี้เปิ้น บ่มีความสุขนะ เดี๋ยวก็ผิด เดี๋ยวก็เถียงกั๋น เดี๋ยวก็นั่น เดี๋ยวก็นี่ โอ้ย มันบ่มีความสุขหรอก มีหลายกู้ คนนั้นหันละนะ แล้วเขาก็อดทนกั๋นอยู่นะ จ้างมันเต๊อะ มันมาอย่างอี้ละ อี้นะ นะ ปัญหานี่มันได้ ปัญหานี่ต้องบริหารครอบครัวหื้อมันมีความสุข เพราะว่าเฮาอายุบ่จะเถิง 100 เนาะ เฮายืมร่างก๋ายเปิ้นมา ร่างก๋ายเปิ้นมาใจ๊นะ บ่เหมือนเฮาก็คืนเปิ้นไปนะ ฉะนั้นแล้วเฮาจะต้องหื้อมีความสุขในครอบครัวนะ มีความสุขในครอบครัวนะ ตู้เย็นเนี่ย ไข่หื้อมันเต็มเลย ผัก อันไม้ไส้เกลือหยังมันเต็มเลย ทุกสิ่งทุกอย่าง น้ำปลากะปิ ช็อตชูรส เต้าเจี้ยวหยังใส่เต็มเพียบนะ ข้าวสารอะหยังเต็มเพียบ มาม่า หมูสับ น้ำอะหยัง เอาไว้เพียบเลย จะกิ๋นอันใดก็สบายสบายเลย เปิดตู้เย็นกำนี่ โอ้ เพียบเลย นะ มาวันๆ นึ่งเฮาบ่ต้องไปกาดก็ได้นะ ทำกิ๋นตี้บ้านนี่ โอ้ สบายเลยนะ เฮาบ่ต้องไปยุ่งยาก ไปกาดไปลีหยังก็ได้นะ ซื้อไว้เพียบเลยนะ อันนี้แหละครับ ป้อแม่ปี้น้อง ท่านผู้ฟังตังหลาย เฮาต้องบริหารครอบครัวของเฮาหื้อมีความสุขนะ คนรอบข้างบริวารเฮาแถมนะ เปิ้นโทรมาอู้มาจ๋า มาถามเรื่องมื้อฉันวันดีไกเนาะ มาถามป้อหนานว่า ป้อหนาน เดือนนี้เสียหยังหา เสียห้าเก้ากับจันทร์ 20 60 เสียก๋านวันเดียว เปิ้นถามมาโลด หลายท่านหลายคนเปิ้นถามมา เปิ้นจะทำก๋านมงคลเปิ้นถามนะ บ่ใจ้ว่าอยู่ๆ เปิ้นจะทำเอาฤกษ์สะดวกนี่บ่ใจ้ ว่าคนปื้นบ้านล้านนาของเฮานี่เปิ้นถือนะ เปิ้นถือมื้อจันทร์วันดีนะ มื้อจันทร์วันดี วันไหนดี วันไหนเสีย วันไหนวันม้วยปวกกา วันไหนวันม้วยสมณะ วันไหนเป๋นวันตี้บ่ดีอะ เปิ้นจะบ่ทำ อันเนี้ยบ่ทำนะ มันจะมีสโลกอยู่ว่า เปิ้นบ่หื้อเยียะหื้อทำอย่างนี้นะ มันเป๋นวันกาลกิณีอย่างเนี้ย มันติดตี้ตกตี้ขุมนะ ขุมตางไฟบ้านป่านอนนานะ วันติดตกขุมนะ วันจันทร์ตกหนตางเนี่ยนะ วันอังคารตกต๋าไฟเนี่ย วันพุธตกตี้นอนเนี่ย ขุมตางไฟบ้านน่ะ วันพุธตกบ้าน วันพฤหัสตกตี้ป่า ห้ามไปป่าอ่ะ วันศุกร์ห้ามย้ายตี้นอน วันเสาร์ห้ามหว่านกล้าลงต้งลงนา น่ะ สัตว์จะเอาไปกิ๋นหมด มดง่ามจะขนไปหมดอะ ถ้าไปหว่านกล้าวันเสาร์นี่นะ น่ะ นะ สโลกเปิ้นมันจะมีบอกว่า ขุมตางไฟบ้านป่านอนนา น่ะ อันนี้คือเกศเสนียดจัญไรตกอยู่ น่ะ นะครับ วันติ๊ดเนี่ยเฮาจะไปขุดขุมแป๋งหอแป๋งเฮือน ไปขุดสุงขุมฝังเสาฮั้ว ไปขุดขุมปลูกกล้วย มันก็บ่ดี เพราะว่าเกศเสนียดจัญไรมันตกตี้ขุม น่ะ เปิ้นจึงไล่ออกมาว่า ขุมตางไฟบ้านป่านอนนา น่ะ อันสุดท้ายคือวันเสาร์ ห้ามหว่านกล้าลงในนา น่ะ อันนี้คนล้านนาเปิ้นเยียะเปิ้นทำ ป้อแม่ปี้น้องท่านผู้ฟัง น่ะ คนตี้เปิ้นฮู้ก็ฮู้นะ คนตี้บ่ฮู้ก็บ่ฮู้ น่ะ คนล้านนาของเฮา คนเฒ่าแก่ตี้เปิ้นมีผญาภูมิปัญญานี่นะ เวลาเปิ้นจะออกบ้านไปไหนนี่นะ เปิ้นหาเคล็ดก่อนเนาะ แก้เคล็ดก่อน แก้เคล็ด น่ะ สมมุติว่าเฮาจะออกไปก๊าไปขาย ไปหั้นไปนี่ ไปเนี่ยเนาะ ไปถามหนี้ถามสิน เฮาใผเป๋นหนี้เฮาก้านะ จะไปสมัครก๋านสมัครงานนี่นะ มันมีทิศผีหัวหลวง ป้อแม่ปี้น้องท่านผู้ฟัง ทิศผีหัวหลวงนี่มันจะใด แต่ละวันละวันเนี่ยมันจะอยู่ทิศของมัน อย่างเปิ้นจะมีบอกว่าเป๋นปริศนาธรรมเนาะ นกปูติ๊ดก็ไม้สีสุกอยู่หนวันตกนะ ความหมายก็คือว่าวันติ๊ดกับวันศุกร์ห้ามไปตางทิศตะวันตก มันเป๋นทิศผีหัวหลวงนะ เวลาเฮาไปสมัครก๋านสมัครงาน ไปถามหนี้ถามสิน ไปอะหยังมันเนี่ย 50 คูณ 50 มันจะได้แลบ่ได้แลเนี่ย ถ้าเฮาไปบ่ถูกทิศตางมันนี่นะ คือไปวันอื่นนะ มันจะมีปริศนาธรรมบอกว่า นกปูติ๊ดเกาะไม้สีสุกอยู่หนวันตกนะ วันติ๊ดกับวันศุกร์ห้ามไปตางทิศตะวันตกนะ เป๋นทิศผีหัวหลวงนะ ไอ้จั๋นแบกเสาไปวันออก วันจั๋นทร์วันเสาร์ห้ามไปตางทิศตะวันออก เป๋นทิศผีหัวหลวงนะ ถ้าเฮาไปแล้ว ก๋านงานอันนั้นมันบ่ได้เต็มร้อยอี้เนาะ เปิ้นว่าทิศผีหัวหลวงนะ นะ อาจ๋ารย์ไปเสาร์ไปมันออก วันจันทร์กับวันเสาร์ ห้ามไปตางทิศตะวันออกนะ ไอปุ๊ดแบกไม้กานขึ้นเหนือนะ อันนี้เปิ้นแป๋งเป๋นปริศนาธรรมเนาะ วันปุ๊ดกับวันกานนี่ห้ามไปตางทิศเหนือนะ แล้วมันบ่ใจ้เป๋นทิศมงคลเนาะ เป๋นทิศผิงหัวหลวง มันจะบ่ประสบความสำเร็จ อันสุดท้ายคือไอผัดขี่เฮือล่องใต้ นี่ วันผัดนี่ห้ามไปตางทิศใต้นะ มันเป๋นทิศผิงหัวหลวง อันนี้บ่เจื้อบ่ดีลบหลู่เนาะ ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นบอกไว้ในปกติล้านนาเนาะ มันเปิ้นจะบอกว่า นกปูติดเกาะไม้สีสุกอยู่โหนวันตกนะ ไอจั๋นแบกเสาไปวันออก ไอปุ๊ดแบกไม้กานขึ้นเหนือ ไอผัดขี่เฮือล่องใต้ นี่ เออ จ๋ำไว้ จ๋ำไว้นะ อันนี้มันเป๋นเคล็ดของคนล้านนาของเฮา เวลาเปิ้นจะไปตี้ไหนตางใดเนี่ย เปิ้นบ่ใจ้เรื่องธรรมดา เปิ้นถือเอาเคล็ดเอาอะหยังตังหลายนี่ มันจะมีแหมเคล็ดนึ่งคือ ก๋านจะออกบ้านเนี่ย วันติ๊ดเถิงวันเสาร์เนี่ย แต่ละวันเนี่ยเปิ้นจะมีเคล็ดก๋านออกจากบ้านนะ วันนี้มาฟังป้อหนานไกรสอนเน่อ เออ เปิ้นถือเคล็ด ป้อแม่ปี้น้องต้านผู้ฟัง ถือเคล็ดอย่างใด วันติ๊ดเนี่ย ถ้าเปิ้นจะออกไปก๊าไปขายไปหั้นไปนี่ ธุรกิจติดต่ออะหยังตังหลายนี่ วันติ๊ดก่อนจะออกจากบ้านนี่ เอาน้ำตบหัวลูบหน้า แล้วก็ออกจากบ้านไป จะประสบความสำเร็จ วันจั๋นทร์หื้อนอนเนี่ยน้อยแล้วก็ไปนะ แล้วจะประสบความสำเร็จ วันก๋านกิ๋นน้ำสามกืนนะ แล้วก็ออกบ้านไปจะประสบความสำเร็จ วันปุ๊ดกิ๋นข้าวสี่กำ แล้วออกบ้านไปจะประสบความสำเร็จ วันพฤหัสบดีหื้อเอาขี้เถ้าก๋างเต๋าไฟไปทาอุ้งมือแหมน้อยนึ่ง แล้วออกจากบ้านไปจะประสบความสำเร็จ เนาะ วันเสาร์นะ วันเสาร์นี่ เปิ้นหื้อโขดแหมน้อย ทำโมโหแหมน้อย เตียวไปแต่ง อันไปจะมีความสำเร็จ สำเร็จเน่อ อันนี้ป้อแม่ปี้น้องต้านผู้ฟัง มันเป๋นเรื่องราวตี้ว่า คนล้านนาของเฮาเปิ้นถือเคล็ดนะ ถือเคล็ดตี้จะไปไหนตางใดเนี่ย เออ ถือเคล็ดมากๆ เลย เคล็ด เวลาจะออกบ้านเนี่ย จิ้งจกทัก อย่างนี้เปิ้นบ่หื้อไปเตื้อนะ สมมุติว่าจะออกบ้าน ใส่รองเท้าใส่หยังจะออกบ้าน จะกิ้มฮ้องตางหลัง เจ๊ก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  เนี่ย เปิ้นบ่หื้อไป แต่หยุดก่อน ยั้งก่อน นิ่งสักกำ ใจ๋นิ่งๆ แล้วค่อยไปนะ สักนาที 2 นาทีนะ ถ้าจิ้งจกจะกิ้มฮ้องบนหัวนี่ ขะใจ๋ไปเวยๆ ขึ้นมานะ หรือว่าฮ้องตางหน้าก็ดีนะ ฮ้องตางบนหัวหรือฮ้องตางหน้า ขะใจ๋ไปเวยๆ จะประสบความสำเร็จนะ อันนี้จิ้งจกทักเน่อ เออ อันนี้แหละคนล้านนาของเฮา ป้อแม่ปี้น้องต้านผู้ฟัง เปิ้นถือเคล็ดนะ ถือเคล็ดนะ ไปหั้นไปนี่อย่างเงี้ย เออ มันเป๋นสิ่งตี้ว่าคนล้านนาของเฮานี่ เปิ้นยังถือฮีตกองของบ่าเก่าอยู่นะ ฮีตกองของบ่าเก่านี่เปิ้นยังนับถืออยู่นะ เรื่องของจารีตฮีตฮอยเนี่ย เรื่องของมื้อจันทร์บัณฑี เรื่องของพิธีกรรมตังหลายนี่ เปิ้นยังไหว้ยังสา ยังเคารพนับถืออยู่นะ ครูบาอาจ๋ารย์หลายตี้หลายตางเปิ้นก็ยังทำอยู่ ป้อหมอบ้าน ป้อหมอหยังตังหลายตี้ ป้อหมอเมืองเนี่ย เวลาเจ็บป่วยบ่สบายหยังกาเนี่ย เปิ้นยังมีก๋านรดน้ำ ป่อยปัดเคราะห์ปัดภัยอย่างนี้นะ ปัดเคราะห์ปัดภัยตังหลายนี่ เปิ้นยังทำกั๋นอยู่นะ ปัดเคราะห์ปัดภัยนี่ โอ้ ป้อหนาน เวลาเปิ้นได้ว่าเนี่ย ฟังม่วนนะ ฟังม่วน เวลาเปิ้นปัดเคราะห์ปัดภัยนี่นะ สาธุ สัพพัทธา สัพพัทธา สัพพะเคราะห์ สัพพะภัย เคราะห์ภายในก็หื้อถอนออก เคราะห์ภายนอกก็หื้อถอยหนี เคราะห์ราวีแก่นกล้า เคราะห์ตังหลาย เคราะห์ตังหลังอย่าได้มาตา เคราะห์ตังหน้าอย่าได้มาติด เคราะห์ปาผิดเป๋นโต้ษ เคราะห์ร้ายสดสะกั๋น เคราะห์ปานอันหลายสิ่งจุ่งหื้อดับมิ่งคาใคร หื้อตกไปกับเส้นไหม ไหลไปกับเส้นพาย หื้อตกย่างย้ายไปพราน เคราะห์พันอันพร่ำพร้อมอันแวดล้อมก๋านยา สัพพะเคราะห์โรคาเมื่อยไข้ เคราะห์ขี้ไร้และกังวล ช่างมาดลถูกต้อง เคราะห์เกิดแต่ปี้น้องวงศา เคราะห์โรคาอุบาทว์ เคราะห์นบฆาตตั๋วจร เคราะห์ลมฝนปิวเป่า เคราะห์ไหม้เก่าเมินนาน ช่างมาพานตกใส่ หื้อเดือดไหม้ก๋ายาก จักปัดเคราะห์นานาหลายหลาก หื้อออกจากตนตั๋ว เนี่ย ป้อหนานนี่เปิ้นจะปัดเคราะห์หื้อม่อนลง จักปัดเคราะห์หมองมัวมืดเศร้าไปตกตี้พระพุทธเจ้าบ่ได้ไว้ศาสนา จักปัดเคราะห์เกิดแต่หูต๋าโสปากไปตึง ไปตกเหมืองขุดนาคบาดาล จักปัดเคราะห์เปื้อนมาพานถูกต้อง หื้อไปตกห้องดงเขียว จักปัดเคราะห์เมื่อเตียวเหลียวผ่อไปตกผาช่อผาชาน ใผบ่ไปหันไปฮู้ จักปัดเคราะห์อู้อู้เจียรจ๋า ไปตกสมุทรองคาน้ำกว้าง จักปัดเคราะห์แต่งสร้างก๋านงาน หื้อไปตกหิมพานต์ด่านดาว จักปัดเคราะห์หาดฮาวใจ๋บ่ดี ไปตกคีรีขอคุยผียักษ์ใหญ่ เคราะห์เบียนคุย หื้อไปตกคีรีขอคุยผาลิงจ้วยหมวยมุง จักปัดเคราะห์ตี้สูงตกใส่ หื้อตกไปไม้ใหญ่เป๋นโขนโคน บ่ไปรอด จักปัดเคราะห์เขี้ยวกอดตี๋นมือ ไปตกเมืองหรือแค่นฮ้อ จักปัดเคราะห์ปอกป้อกะยา ไปตกตะโก้งหงสาเมืองม่าน จักปัดเคราะห์เสียเงินล้านและคำแสน ไปตกเดือนลังกาแขกใต้ ไปจักปัดเคราะห์ใหญ่คำคา ไปตกกัมพูชาเขตห้อง ต้องตี้เมืองเขมร จักปัดเคราะห์เข็ญเวรภัย ไปตกเมืองรันไกตันจ๊าง จักเอาพระคาถาม้างหื้อหนีตี๋เคราะห์หื้อแล่นด้วยทิพมนต์ แก่นอาคม สรุปว่าสัพพะทุกขา สัพพะพยา สัพพะโรคาวินาสสันตุ นี่นะ คือ นี่คือเปิ้นปัดเคราะห์ปัดภัย ป้อแม่ปี้น้องท่านผู้ฟัง ป้อหนานนะ ป้อน้อยป้อหนาน ป้อหมอเมืองนี่เปิ้นจะปัดเคราะห์ปัดภัยหรอก ปัดเคราะห์ปัดภัยนะ เปิ้นจะเอาผ้าไหมมือมาหื้อหน้อย เอามาสักประมาณสักสามสี่ข้อมือนี่ เปิ้นจะเอามาแกว่งหื้อ เอามือ ว่าแป๋นอุ้งมือออกมา แล้วเปิ้นก็จะปัด เอาผ้าไหมมือปัดอุ้งมือออกมา ปัดเคราะห์ปัดภัยแน่ ดีแต๊ๆ เลยนะ อ๋อ คนบ่าเดี่ยวบ่ใค่มีตี้ไหนตังใดนะ แต่ป้อหนานนี่ยังจ๋ำอยู่ เรื่องก๋านปัดเคราะห์ปัดภัยนะ นะ ปัดเคราะห์ปัดภัยนี่ โอ้ มันเป๋นสิ่งดี แต่เวลาเฮามัดมือเปิ้นแล้ว เปิ้นจะปัดเคราะห์ปัดภัยก่อน เวลาคนเฒ่าคนแก่เปิ้น คนไหนตี้เป๋นเคราะห์เป๋นภัยเป๋นหยัง เปิ้นจะปัดหื้อแล้ว แล้วเปิ้นจะมัดมือ มัดมือผูกมือนะ มัดมือผูกมือก็ง่ายนะ เฮาบ่ต้องไปเอากำโวหารก็ได้ เอาเป๋นกำสวดมนต์นี่ก็ได้ คือบทยันทุนนิมิตตังนั่นนะ บทสวดมนต์เนี่ย บทยันทุนนิมิตตังเนี่ย มัดมือ ยันทุนนิมิตตัง อวมังคลัญจะ โย จามะนาโป สกุณัสสะ สัตโธ ปปะกะโห ทุสสุปินา กันตัง พุทธานุภาเวนะ วินาสเมนตุ นี่นะ พุทธา ธัมมา สังฆา เน่อ ว่าสามอย่างนะ มัดมือหื้อเขานะ มัดมือหื้อคนตี้เป๋นเคราะห์เป๋นภัยอย่างใดอะนะ มันเป๋นสิ่งดี ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ เวลาเฮามัดมือหยังหื้อเปิ้นแล้ว เฮาก็ต้องว่าเป๋นกำ อันนี้ก็ได้ เป๋นไอ้ เฮาจะว่าเป๋นพุทโธมังคละนี่ก็ได้นะ เวลามัดมือหื้อเขานะ คนบ่สบายนี่ เฮาเอาผ้าไหมมือ เฮาก็ว่า พุทโธมังคละสัมพุทโธ สัมพุทโธ ทีปะทุตตะโม พุทธมังคละมะกัมมะ สัพพะทุกขาปะมุญจันเล ธัมโมมังคละสัมพุทโธ กัมภีโร ทุตตะโส อนุง ธัมมะมังคละมะกัมมะ สัพพะพยะปะมุญจันเล สังโฆมังคละสัมพุทโธ ทักขิณโย อนุตตโร สังฆะมังคละมะกัมมะ สัพพะโรคาปะมุญจันเล นี่ง่ายจะต๋ายนะ เอาพุทโธมังคละนี่มัดก็ได้นะ มัดมือ ปัดเคราะห์หยังแล้วก็มัดมือหื้อเขานะ เวลาเขาบ่สบายเนี่ย คนบ่สบายนะ เปิ้นจะมัดมือสู่ขวัญนะ คนล้านนาของเฮานี่นะ ต๋ามตี้ป้อหนานหันมานี่ ตางบ้านนอกนี่เปิ้นถือมากๆ เลย เรื่องของมัดมือ ถ้าเถิงเดือนเก้ามาเถิงก่อนจะเข้าพรรษานะ เปิ้นจะต้องมัดมือละ มีไก่กู้นึ่งนะ ถ้ามีไก่ตั๋วเดียวก็เอาไข่มาเป๋นกู้ เปิ้นจะมัดหมู่สืบขวัญ กู้ปี๋กู้นี้เลย หมู่ลูกเต้าเปิ้นมีเนาะ เปิ้นจะต้องมัดมือแล้วเอาต้มไก่มานะ เปิ้นจะเอาข้าวขวัญมาตวย เอาเสื้อผ้าของลูกเต้ามีสองคนนี่เนาะ เอาเสื้อเขามาแล้วเอาข้าวปั้นก้วยหน่วย มายองเสื้อผ้าเขาหั้น เอาข้าวตอกดอกไม้วางตวย แล้วมัดมือหื้อเขาอะ เดือนเก้า ประเพณีเดือนเก้านี้มีมัดมือตวยนะ คนล้านนาของเฮานี่นะ คนยุคนี้สมัยนี้เขาบ่ใค่ฮู้เต้าใดเรื่องมัดมือนี่ ตี้จริงมันเป๋นประเพณีอันนึ่งเนอะ เดือนเก้าก่อนจะเข้าพรรษานี่เปิ้นมัดมือสู่ขวัญนะ คนล้านนาของเฮานี่นะ ไปผ่อเต๊อะ ไปถามเต๊อะ ตังแม่แจ่ม แม่วาง ตังตี้ไหนหลายๆ ตี้นี่ คนเฒ่าคนแก่เปิ้นเยียะเปิ้นทำเนอะ มัดมือสู่ขวัญ แต่มัดมือนี่มีสองอย่าง พ่อแม่พี่น้องท่านผู้ฟัง มัดมือแบบว่าคนบ่สบายเปิ้นก็มัดนะ มัดมือสู่ขวัญ มัดมือ ผูกมือ ผูก เอาข้าวเอาขวัญนี่นะ เปิ้นก็จะมัด แต่ต๋ามประเพณีแล้วเปิ้นจะมัดเดือนเก้านี่ ประเพณีเดือนเก้าปื๊นบ้านล้านนาของเฮานี่ก็มีนักมีหลายเนอะ เลี้ยงเจ้าตี้นะ เจ้าตี้เจ้าดิน พระภูมิเจ้าตี้นะ กับประเพณีเดือนเก้าเหมือนกั๋นนะ ป้อหนานนี่ไปเลี้ยงกู้ปี๋ลูก บ้านป้อหนานนี่เลี้ยงพระภูมิเจ้าตี้นะ ตี้วัดอินทขิลสะดือเมืองนะ ป้อหนานเป๋นอาจ๋ารย์วัดตี้หั้น ป้อหนานก็เลี้ยงกู้ปี๋นะ ไก่กู้นึ่งนะ เอาไปเลี้ยงเสื้อวัดเสื้อวานะ เลี้ยงประเพณีเดือนเก้านี่นะ เลี้ยงปู่ย่านะ ปู่ย่าตานายเนี่ย อันจะมีบ้านหลังนึ่งตี้เปิ้นยกยอว่า บ้านนอก หมู่ญาติหมู่ปี้หมู่น้องเนี่ย เปิ้นจะยกไว้ เออ ผีปู่ย่ามีนี่เน่อ บ้านหลังนี้ ของคนนี้เนี่ย เปิ้นก็ปากั๋นไปจุกั๋นไปเลี้ยงผีปู่ย่า เอาไก่เอาหยังผลหมากตักไม้ไปนะ ประเพณีเดือนเก้าเลี้ยงผีปู่ย่านะ ปู่ย่าตายายนะ บรรพบุรุษของเฮาเนี่ย เหมือนกับคนจีนเปิ้นเลี้ยงตรุษจีนเหมือนกั๋นนะ เลี้ยงบรรพบุรุษนั่นนะ เฮาก็เหมือนกั๋นนะ ว่าเดือนเก้านี่เปิ้นจะเลี้ยงผีปู่ย่า เลี้ยงผีปู่ย่า เลี้ยงเจ้าตี้เจ้าดินนะ พระภูมิเจ้าตี้นะ เลี้ยงขันครูเนี่ย ขันครูก็ต้องเลี้ยงเดือนเก้านี่นะ ก่อนจะเข้าพรรษานี่เปิ้นจะเลี้ยงละ เลี้ยงขันครูนะ เลี้ยงครูนะ เลี้ยงครู เลี้ยงบา เลี้ยงหยังตังหลายนี่ ก่อนเข้าพรรษานี่เปิ้นจะเลี้ยงละนะ เป๋นไก่ เป๋นผลหมากสักไม้หยังกะนะ ผลไม้มงคลกั๋นนะ เปิ้นเอามาเลี้ยงนะ เลี้ยงครูบาอาจ๋ารย์ แต่บางตี้เปิ้นเลี้ยงวันผญาวันนะ เลี้ยงครูเนี่ยนะ เลี้ยงวันผญาวัน เปลี่ยนสวยดอกวันผญาวัน นี่ก็มี ปี๋ใหม่เมืองนะ แต่บางท่านบางคนนะ เปิ้นจะเอาวันหยังก็ตี้ว่าตี้อะ ก่อนเข้าพรรษา ก่อนเข้าพรรษาเดือนเก้าเนาะ เลี้ยงครู เลี้ยงครูนะ ครูบาอาจ๋ารย์เนี่ยเปิ้นจะเลี้ยงก่อนเข้าพรรษานะครับ อันนี้แหละพ่อแม่พี่น้องท่านผู้ฟังตังหลายนะ ประเพณีบ้านเฮานี่นะ เปิ้นจะเลี้ยงเนี่ย อย่างขึ้นจื้อในต๋ำนานก็เลี้ยงผีดงนี่นะ ปู่แซะย่าแซะนี่ เปิ้นจะเลี้ยงเดือนเก้านะ ก่อนจะเข้าพรรษาเดือนเก้านี่เปิ้นจะเลี้ยงแล้วเหรอ ผีปู่แซะย่าแซะดอยคำนี่นะ เนี่ย เปิ้นจะเลี้ยงนะ เลี้ยง ฮู้สึกว่ามันจะเป๋นอะหยังสักอย่าง เป๋นควายน้อยๆ สักตั๋ว หรือว่างัวก็บ่ฮู้นะ ลืมไปละ เปิ้นเอามาเลี้ยง มาบวงสรวงนะ แล้วมีคนวิพากษ์วิจารณ์ เอาไปฆ่าสัตว์อย่างนั้นอย่างนี้ อันนี้มันเป๋นโบราณมาแล้ว เวลาเปิ้นเยียะเปิ้นทำนี่เปิ้นก็อโหสิกรรมหื้อสัตว์ตี้เอามาบวงสรวงนั้นน่ะ เปิ้นบอกว่ามันฟ้าฝนจะตกต๋ามฤดูกาลนะ เวลาเปิ้นเลี้ยงผีดงนี่นะ ผีดงผีปู่แซะย่าแซะ เปิ้นหันเกยไปหันละ วัดครูบาวัดดอยคำเนี่ย เปิ้นจะไปเป๋นประธานสงฆ์อยู่ตี้หั้น เปิ้นจะเลี้ยงผีปู่แซะย่าแซะ เลี้ยงดอย เลี้ยงผีดงเนี่ย โอ้ คนนักขนาดเน่อ โอ้ ไปหันละนะ ไปหันไปสัมผัสมาละนะ เลี้ยงผีป่าผีดง ผีปู่แซะย่าแซะดอยคำเนาะ ดอยคำนะครับ ตังบ้านนอกเฮานี่มีแหมอย่างนึ่งนะครับ ประมาณเดือนแปดเนี่ยนะ เดือนแปด เดือนเก้าอย่างเนี้ย เดือนแปดนี่เต๊อะ เดือนแปดนี่นะ ก่อนจะปี๋ใหม่แล้ว ปี๋ใหม่เมืองแล้วเนี่ย มันจะเลี้ยงผีฝายนะ ผีแม่น้ำ ผีฝาย ผีป่า ผีดง ผีขุนน้ำ ผีฝาย ผีเหมือง ผีฝายเนี่ย เปิ้นจะเลี้ยง ประมาณเดือน 8 ก่อนจะเยียะทำนาเนี่ย เปิ้นจะเอาน้ำเข้าต้งเข้านานี่ เดือน 8 เดือน 9 นี่เปิ้นเอาน้ำเข้าต้งเข้านาโลด เปิ้นจะเอามาไถตะกร้าหว่านกล้าอย่างเนี้ย ปลูกไฮ่ปลูกนาเนี่ย ก่อนจะปลูกไฮ่ปลูกนาเนี่ย เปิ้นต้องไปเลี้ยงฝีผายก่อนนะ เอาไก่เอาหยังไปเลี้ยงนะ เลี้ยงฝีผาย ฝีเหมือง ฝีฝาย ฝีต้นน้ำนะ เอาไก่ไปคนกู้ คนกู้ไปเลี้ยงนะ เลี้ยง บวงสรวงผีแม่น้ำ ผีฝาย มันจะมีน้ำอมฤตตวยนะ เขาตอกดอกไม้ เอาหม้อข้าวหม้อแกงไปตวยนะ เอาข้าวไปตวยนะ ไปทำตี้ฝายเปิ้นหมดอะ ป้อหนานเกยไป เกยเยียะ เกยทำ เพราะว่าป้อหนานมีนาอยู่ ไปเลี้ยงผีฝาย เอาไก่ไปตวยนะ เอาไปทำตี้ฝายเปิ้นละนะ แต่บางปี๋เปิ้นก็จะใจ๊หมูเป๋นตั๋วนะ หมูเป๋นตั๋วไปเลี้ยง เอาหัวหมู เอาจิ๊นหมู ลาบหมู แกงอ่อม แกงปิ้ง หยังตังหลาย เอาไปเลี้ยงผีต้นน้ำ ผีฝาย ผีเหมือง ผีฝาย บ่าเดี่ยวยังมีอยู่นะ มี เพราะว่าคนไฮ่นา ใจ๊น้ำเข้าต้งเข้านาเนี่ย มันต้องเลี้ยงนะ เลี้ยงแล้วก็มันก็จะ ฝนฟ้าก็จะตกต๋ามปกติ น้ำจะมีใส่ต้งใส่นานะ ข้าวกล้าก็จะบ่ได้ขาดน้ำ นี่เป๋นต้นนะ เหมืองฝายมันก็จะบ่ถูกน้ำพังหยัง มันก็จะอยู่ได้ตลอดไปนะ อันนี้แหละครับ ป้อแม่ปี้น้อง มันเป๋นจารีตฮีตฮอย บ้านเฮาเมืองเฮาเน่อ นะ เลี้ยงผีเหมืองผีฝายนะ เวลาจะเกี่ยวข้าวเกี่ยวน้ำก็เลี้ยงผีเจ้าแม่โพธิ์ศพละเมาะ ขวัญข้าวนะ ผีต้งผีนานี่ ผีเจ้าแม่โพธิ์ศพนี่ เปิ้นจะเลี้ยงเป๋นองค์เทพองค์เจ้า เลี้ยงไก่เหมือนกั๋นนะ เปิ้นจะเลี้ยงต๋อนตี้เปิ้นเกี่ยวข้าวปู๊นนะ ต๋อนตี้เปิ้นเกี่ยวข้าวเปิ้นจะเลี้ยงละ ต๋อนตี้เปิ้นไถนาปลูกนาหยังเปิ้นบ่เลี้ยงเตื้อนะ เปิ้นบ่เลี้ยงเตื้อ ปู๊น ถ้าเกี่ยวข้าวได้เม็ดได้หน่วยมา เปิ้นจะเลี้ยงเจ้าแม่โพธิ์ศพละนะ เลี้ยงเจ้าแม่โพธิ์ศพ ขวัญข้าวนะ เลี้ยงด้วยไก่เหมือนกั๋นนะ ไก่กับ เนาะ ไข่แก่นึ่งนะ เปิ้นจะเลี้ยงต๋ามประเพณีบ้าน พื้นบ้านล้านนาของเฮานะครับ เวลาเปิ้นไถต้งไถนา เมื่อก่อนเปิ้นใจ๊งัวใจ๊ควายเหรอ ป้อหนานนี่ โอ้ย ตื่นมานี่ผ้าก๊อม ผ้าต่องก๊อมก็ล้อมละไปละ ขวา ขวา เฮาจะต้องไถนา ต้องว่าขวาอย่างเดียวเลย ตางซ้ายนี่มันใส่เจือกปัดเนาะ เอาตางซ้ายมา เฮาดึงมาได้ ตางขวานี่เปิ้นบ่ดึง เปิ้นบ่มีเจือกปัด มีเจือกดึง เฮาก็ว่าขวา ขวาเรียบขวา เฮาจะได้ยิน เฮาอยู่ไก๋ๆ เฮาอยู่ เฮาตึงได้ยิน คนตี้เปิ้นไถนานะ ขวา ขวา บอกคือขวา ควายไปตางขวา เพราะว่ามันไปตางซ้ายเยอะเกินไปนะ อันนี้แหละครับ ป้อแม่ปี้น้องท่านผู้ฟัง จีวิตคนบ้านนอกบ้านนา ต้องอยู่กับต้งกับนานะ ไถต้งไถนานะครับ เนี่ย เฮาต้องอยู่ ป้อแม่เฮาสอนมาจาใดนะ เฮาไถนาปลูกนานะ หว่านกล้านะ เกี่ยวข้าวนะ อันนี้แหละเฮาทำต๋ามจารีตฮีตฮอยบ้านเฮาเมืองเฮานะครับ ไถต้งไถนานี่ใจ๊ควายนะ ไถต้งไถนานี่ประมาณสักเดือนป๋ายมันก็เสร็จแล้วโล สมมุติว่าเฮาเริ่มต้นตี้เดือน 9 เนาะ เดือน 9 ออกเนาะ ใก้จะเถิงเดือน 10 เนี่ย มันข้าวกล้ามันได้เดือนแล้ว เปิ้นจะปลูกแล้วเหรอ จะปลูกแล้วนะ เปิ้นข้าวกล้านี่ต้องหว่านเดือนนึ่งนะ เดือนนึ่งแล้วเปิ้นก็จะถกเอามาปลูกนะ แล้วเนี่ยอย่างต่อ มีพิธีกรรมอันนึ่งคือ สุมาขวัญควายนะ ตี้ตุ๊ลุงทองเปิ้นห้ำสุมา มัดมือควาย ขวัญควายนั่นน่ะ แต่สักวันจะบอกเฮือพระอาจารย์วัดฝายหินเอาฮ้องขวัญควายของตุ๊ลุงทองมาออกนะ ฟังม่วนนะ ฟังม่วนเน่อ โอ้ ม่วนแต๊ๆ เลย เปิ้นมัดมือควาย มือควายมันมีแล้ว มีเขาควายเนาะ เปิ้นจะเอาหญ้าอ่อนๆ เกี่ยวมาสักหอบนึ่งนะ แล้วเปิ้นจะเอาไก่มากู้นึ่งนะ เอาไก่มากู้นึ่ง เอามาสุมาควาย น้ำขมิ้นส้มป่อยแหละ ข้าวสุก ข้าวสารแหละนะ ไก่นะ ข้าวตอก ได้บุบ ได้แจ้ง ได้ด่านะ เวลาเอาไปใส่ไถนาหยังก้า ไปไล่ฟัดไล่บุกเปิ้นเนี่ย เปิ้นฮ้องมัดมือควายนะ มัดมือควายนะ มัดมือควาย เวลาไถนาหยังแล้วเรียบร้อยแล้ว มันบ่มีก๋านมีงานแล้วเหรอ เปิ้นก็ขอสุมาควายนะ มัดมือควายด้วยกู้นะ ข้าวตอกดอกไม้นะ ข้าวมีส้มป่อย เอาหดตั๋วควาย หดหัวควาย เอาสุมา ตี้ได้บุบ ได้ตี๋ ได้ด่า ได้แจ้ง สุมาควายนะ สักวันจะบอกว่าอาจ๋ารย์อันวิศวัตรเอาฮ้องขวัญควายของตุ๊ลุงทองมาออก หื้อป้อแม่ปี้น้องต้านผู้ฟังได้ยินกั๋นนะ โอ้ ม่วนนะ ตุ๊ลุงทองเปิ้นห้ามหื้อม่วนแต๊ๆ เลย ว่าได้บุบ ได้ตี๋ ได้ด่า ได้แจ้งนะ เวลาบางตี้บางแห่งเนี่ย อันนี้ตุ๊ลุงทองเปิ้นห้ามนะ ไถนาไถหยังแล้วล่ะ โอ้ แล้วนาละ จะขายหื้อป้อก๊าเลย อย่างอี้ก็มีน้ำต๋าตกนะ ตุ๊ลุงทองเปิ้นบอกเปิ้นห้ามนี่ โอ้ ม่วนนะ ฮ้องขวัญควายนี่นะ โอ้ ตุ๊ลุงทองมีหลายอันเน่อ ฮ้องขวัญเสาเฮือนก็ม่วนนะ โอ้ ม่วนนะ เสาต้นนั้นจื้อนั้น เสาต้นนั้นจื้อนั้นนะ ฮ้องขวัญควายเนี่ย โอ้ ม่วนแต๊เลย เสียดายเปิ้นนั้น ได้อัดไว้เหมือนกั๋น มันหายไปตี้ไหนบ่ฮู้นะ ฟังม่วนแต๊เลยนะครับ ฮ้องขวัญควาย มัดมือควายนะ บ้านเฮาเมืองเฮานี่ ป้อแม่ปี้น้องคนบ้านนอกบ้านนานี่เปิ้นเลี้ยงควายเนาะ ควายนะ เลี้ยงงัวเลี้ยงควายเนาะ งัวนี่เปิ้นก็เอาใส่นาเหมือนกั๋นนะ แต่ม้านี่บ่ใส่นาเนี่ย งัวนี่ใส่นาเหมือนกั๋น เอาไถนาได้เหมือนกั๋น แต่มันก๊านควาย ควายไถนานี่สุดยอดเลย บ้านป้อหนานเมื่อก่อนนี่มีจะไป 10 กว่าตั๋วนะ บ้านป้อ ป้อหนานเลี้ยงไว้ เลี้ยงควายไว้นะ มันเกิดออกมานี่นะ ควายวันนี้ถือว่าควายมันมันนี่เนาะ มันเกิดออกมาปุ๊บเนี่ย โอ้ มันจะมีฮกควายเหรอ ฮกควายมันจะมี เปิ้นจะเอาก๋วยเอาหยังไปตวงเอาฮกมันมาแล้วเปิ้นเอาไปต้มอะ ต้มเรียบร้อยเปิ้นเอามาเป๋นอาหารได้นะ ฮกควายนี่นะ เปิ้นยำแล้วเปิ้นเอาไปแจกต๋ามบ้านนะ บ้านนั้นถ้วย บ้านนี้ถ้วย บ้านนั้นถ้วยนี่นะ แจกหมดอะ เอาฮกควายยำไปแจกจาวบ้าน เปิ้นว่าอะหยังไปแจก เปิ้นว่าควายมันจะแพร่ มันจะหลายตั๋ว มันจะเกิดโรคติ๊กๆ อะ ถ้าเฮาบ่ขี้จิขี้ถี่อย่างนี้นะ ควายเกิดเนี่ยเฮายำฮกเอาไปแจกบ้านเหนือบ้านใต้บ้านใก้เคียงกั๋น แล้วก็ปิ๊กมาบ้านเอาไปแจกจ๋นหมดอะนะครับ อันนี้เนี่ยเป๋นจารีตฮีตฮอยบ้านเฮาเมืองเฮาแต๊ๆ เลย บ้านนอกบ้านนาตี้เปิ้นพริกบ้านเหนือเกลือบ้านใต้เปิ้นอาศัยกั๋นโลด โอ้ สบายเลยนะ วิถีชีวิตคนบ้านเฮาบ้านนอกนี่นะ โอ้ ม่วน เกลือบ่มีเอาไปยืมบ้านนั้นก็ได้ พริกบ่มี เออ มี หอมเตียมบ่มีเอาไปก่อก็ได้ ขอหอมหน่อย หอมหมดเฮ้ยอะ มันก็เอาหื้อนะ บางท่านบางคนข้าวสุกวิดแลงนี่จึงไปยืมกั๋นนะ ไปยืมนะ ใจ๋อ่อนไปนะ ใจ๋อ่อนไปยืมข้าว ไปยืมข้าวบ้านแม่เฮือนมาแล้ว ข้าวจะหมดละ ข้าวบ่ปอกิ๋น อ่อนก็ก๋ำถ้วยแบนๆ ถ้วยจานเนาะ มันว่าจะใดนะ อ่อนว่าใด อี่แม่ว่าขอยืมข้าวสักหน่อยวะ เอา อี่แม่ว่า อี่แม่ว่าขอยืมข้าวสักหน่อย ข้าวบ่ปอแลงนี่เนาะ แล้วเปิ้นก็คดหื้อ มันหมดเจ๊า อี่แม่นึ่งข้าว แม่ก็เอาไปแตนเปิ้นเหียนี่นะ นี่แหละ ป้อแม่ปี้น้องต้านผู้ฟัง มันเป๋นไอ้อย่างตี้มันเอื้ออาทรกั๋นขนาดเลย บ้านนอกบ้านนานี่นะ โอ้ เปิ้นฮักกั๋นเน่อ ข้าวบ่ปอแลงเปิ้นก็มาไปยืมกั๋นได้นะ ข้าวบ่มีมา เฮาก็ไปยืมเขาได้นะ ข้าวสารนะ ขอยืมข้าวสารสัก 2 ลิตรได้เนี่ย พูกจะมาซ้ายจะไปสีมันพูกก่อนเนี่ย มันมีนะ เปิ้นยืมกั๋นเนาะ ยืมกั๋นได้ โอ้ เอื้ออาทรกั๋นม่วนนะ คนบ้านนอกนี่นะ เออ เปิ้นยืมข้าวยืมอะหยังกั๋นได้นะ ได้กิ๋นอันใดอันลำดีๆ เปิ้นก็แบ่งกั๋นกิ๋นนะ โอ้ มันม่วน ป้อแม่ปี้น้องต้านผู้ฟัง โอ้ บ่ใจ้แก๋งลาดหัวนะ เปิ้นหื้อกั๋นด้วยจิตด้วยใจ๋นะ ถ้าเปิ้นแก๋งกั๋นอย่างลำๆ เนี่ย ตี้เปิ้นบ่หื้อกิ๋นนี่มัน เปิ้นถือเคล็ดมีอยู่สองสามอย่าง เปิ้นบ่หื้อกั๋นนะ เวลาเปิ้นแก๋งกั๋นอย่างตี้มันเป๋นเคล็ดเป๋นไอ้ มันจั้งเบื่อจั้งหน่ายกั๋นเนี่ย เปิ้นบ่หื้อกิ๋นมีอยู่สองสามอย่าง เดี๋ยวเปิ้นอ่านอู้ฟังเน่อ คนบ้านนอกบ้านนาน่ะ เวลา อะหยังตี้เปิ้นบ่หื้อกั๋นกิ๋นเนี่ย มันจั้งหน่ายกั๋น มีอยู่หลายอย่าง นึ่ง แก๋งหอย แก๋งเห็ดนี่ แก๋งหอยขม แก๋งเห็ดนี่นะ เปิ้นบ่ดีตักไปหื้อกั๋น เพราะหยัง มันจั้งหน่ายกั๋น เปิ้นว่านะ แก๋งหอยเนี่ย แก๋งหอยขมเนาะ แก๋งเห็ด แก๋งหอย แก๋งอันนี้แถม แก๋งเป็ดนะ เป็ดนี่นะ แก๋งอ่อมเป็ด ต้มเป็ด ยำเป็ดอย่างนี้นะ บ่ดีเอาไปหื้อกั๋น เปิ้นว่า แขกมาบ้านก็กิ๋นบ่ได้ แขกมาบ้านเฮากิ๋นบ่ได้ มันจะหน่ายจะเบื่อกั๋นบ่ นะ เป็ดนะ แถมอันนึ่งคือ คนตางบ้านนอกนี่เปิ้นชอบไปเซาะไปหาตะพาดน้ำหรือแบบป๋าฝาเนี่ย คนตางบ้านนอกเปิ้นชอบจะไปเซาะมัน เอามาแก๋งมันลำนะ ป๋าฝานี่ฮู้ก่อ มันมีจิ๊น 100 อย่างในตั๋วมันนะ จิ๊น 100 อย่าง จิ๊นหมู จิ๊นหมา จิ๊นควาย จิ๊นงัว จิ๊นงู จิ๊นป๋า จิ๊นไก่ จิ๊นหยังมีหั้นหมดอะ มันดำๆ แดงๆ ในเนื้อของตะพาดน้ำนะ ป๋าฝานะ ถ้าเฮาไปเปิ้นโบ๊ะ เปิ้นผ่า เปิ้นจะเอามาแก๋ง เฮาไปปอเต๊อะ จิ๊นมันมี 108 มีสีขาวดำๆ แดงๆ มัน เปิ้นว่าจิ๊นหอม ป๋าฝานะ เวลาเปิ้นเอามาแก๋งเนี่ย เปิ้นจะบ่เอาหื้อใผ แขกมาบ้านก็ตึงบ่หื้อกิ๋น เปิ้นว่าถ้ากิ๋นแล้วมันหน่ายกั๋น ป๋าฝานี่นะ เออ มันกิ๋นแล้วมัน สมมุติว่าคนนั้นมากิ๋นนี่นะ เปื้อนเฮานี่นะ เออ เหมือนมันมาบ้านเฮาละ มันฮิจะหน่าย จะก้ายจะหน่ายกั๋นละ ก็ชอบมาบ้านเฮาละ นะ ป๋าฝา ตะพาดน้ำ แล้วมีอันนึ่งตี้มันแฮงมากๆ นะครับ แฮงมากๆ เลย อันนั้นคือตั๋วอ้น ตั๋วอ้น ตั๋วตุ่นเนี่ย ตุ่นในป่านี่เปิ้นไปเซาะมาได้หรอก คนตางบ้านนอกนะ เพราะว่ามันบ่มีตุ๊กกาดฮ้านก๊ามาก่อนเนาะ ต้องไปเซาะไปกิ๋นในแพะในป่าอะ ต้นเอาอ้นหรือว่าตุ่นเนี่ย เอามาแก๋งนี่ เอามาเลี้ยงกั๋นบ่ได้เนาะ มันหน่ายกั๋นตันทีเลย นะ แต่มันมีแต่บ่ ถ้าคนมาบ้านเฮาจะกิ๋นจ๋นได้จ๋นเป๋นนี่ได้ สมมุติว่าเฮาแก๋งป๋า แก๋งอะหยังสักอย่างเนี่ย ตี้เปิ้นบ่หื้อกิ๋นน่ะ แขกมาบ้านเฮา เขาอยากจะกิ๋น ขอเต๊อะ ขอกิ๋น มาขยักนี่นะ หันแล้วน้ำลายไหลนะ เปิ้นยังไงก็ เปิ้นเอาสากครกพริกเนี่ย สากครกพริกไม้หรือว่าอันเนี้ย เปิ้นเอาไปวางปากหม้อแก๋ง เอาไปก่ายหม้อแก๋ง ก่ายปากถ้วยนะ เวลาจะกิ๋นเนี่ยนะ แก้เข็ด แก้เข็ด เอาสากครกพริกเนี่ยไปก่ายปากถ้วย แล้วก็กิ๋นได้ คนเฉพาะแขกมาในบ้านนะ นะ ของตี้เปิ้นบ่หื้อกิ๋นตวยกั๋น มันจะหน่ายจะก้ายกั๋นนะ เปิ้นเอาสากครกพริกมาก่ายถ้วย ก่ายปากหม้อแก๋ง ตี้เฮาตักแก๋งมาสู่เปิ้นนั่นน่ะ เอาก่ายกำแล้วก็เอาออกเนี่ยนะ อันนี้แหละแก้เข็ด ป้อแม่ปี้น้องต้านผู้ฟัง แก้เข็ด คนสมัยเมื่อก่อนเปิ้นแก้เข็ด เฮาไปนอนเฮาก็จ๋ำมาเต้าฮอดบ่าเดี่ยว จ๋ำมาเต้าฮอดบ่าเดี่ยวนะ อะหยังตี้มันดี อะหยังตี้มันบ่ดีนะ คนเฒ่าคนแก่เปิ้นมีผญาภูมิปัญญานะครับ เปิ้นบ่หื้อกิ๋นตวยกั๋นนี่นะ อย่างยำเตานี่ก็บ่ได้นะ ยำเตานี่คือ แขกมาบ้านเฮานี่เอาไปสู่แขกก็บ่ได้นะ เตานี่มันเป๋นของแสลงเน่อ คนตี้มีกระท่องกระถานี่ บอนนี่นะ ครูบาเจ้าศรีวิชัยนี่ วันศุกร์เปิ้นบ่กิ๋นเตา วันเสาร์เปิ้นบ่กิ๋นบอนนะ ศุกร์เตาเสาร์บอนเนี่ย มันผัดกล้วยเนาะ นะ ถ้ากิ๋นแล้วเป๋นใด เปิ้นบอกว่ากระถามันเสื่อมนะ วันศุกร์เตา วันเสาร์บอน อันนี้ครูบาเจ้าศรีวิชัยเปิ้นบ่กิ๋นนะ เฮาเป๋นป้อน้อยป้อหนาน เฮามีกระท่องกระถา มีขันครูอยู่นี่ เฮาก็บ่กิ๋นเหมือนกั๋นนะ วันศุกร์เตา วันเสาร์บอน เปิ้นกำกิ๋น ป้อแม่ปี้น้องต้านผู้ฟัง กำกิ๋น อะหยังตี้มันจะ ของมันจะเสื่อมเนี่ย เฮามีกระท่องกระถา เฮามีขันครูนะ เฮาไปกิ๋นเนี่ย อย่างบ่าฟักม่อนก้าเนี่ย เฮาไปกิ๋นเนี่ย มันเสื่อมนะ ของเฮามันเสื่อม ไปกิ๋นหอย กิ๋นอะหยังตี้มันแสลงเนี่ย เปิ้นบ่กิ๋นนะ บอน แก๋งบอนก้าเนี่ย เปิ้นบ่กิ๋นนะ เปิ้นจะถือมากๆ เลยนะครับ เปิ้นกั๋วของเปิ้นเสื่อม เวลาเฮามีกระท่องกระถา มีขันครูอย่างเนี้ย เฮาต้องกำตั๋วเก่าเฮานะ กำตั๋วเก่าเฮา ตี้กล้วยงำเครือก้า เฮาเถิงไปลอดนะ ถ้าเฮาไปลอดตี้เปิ้นกำกล้วยไว้อะ ไปลอดต้นกล้วยตี้มัน เปิ้นกำไว้อะนะ ก็บ่ดีนะ เอาไปลอดคันได ไปลอดฮาวเสื้อฮาวผ้ากั๋นเนี่ย บ่ได้ ของมันเสื่อม ป้อแม่ปี้น้องต้านผู้ฟัง คนตี้มีกระท่องคาถานี่นะ คนตี้มีขันครูนะ แต่คนธรรมดาก็บ่เป๋นหยัง คนธรรมดานี่ป้อหนานหันละ เวลาเขาจะลอดฮาวผ้าเนี่ย สุมาเต๊อะ เขาถมน้ำลายปู๊นเนี่ยก่อน ถมน้ำลายข้าม ตุ้ย นะ สุมาเต๊อะ เอาน้ำลายข้ามก่อน แล้วก็เขาก็ลอดไป นะ อันนี้มันเป๋นเคล็ดของเขาฮะ เขาว่าจะลอดฮาวเสื้อฮาวผ้า นะ จ๋ำเป๋นจะต้องลอดไปตี้หั้นเนี่ย กั๋วของมันจะเสื่อมนี่นะ เออ ฮาวเสื้อฮาวผ้าเนี่ย อันอย่างทุกสิ่งทุกอย่าง เวลาเฮาลอดปัญหา เพราะทุกวันพฤหัสเฮาต้องมาไหว้ครูอะ มาไหว้ครู เอาน้ำขมิ้นส้มป่อยมาไหว้ 7 วันนี่เฮาไปไหนมาพ่อง นะ เฮาก็เอาน้ำขมิ้นส้มป่อยมา นะ เอามาเสกมาเป่า มาเอาส้มป่อยเข้าใส่เจ็ดข้อนะ ศีลหน้ารอด กอดตังนอน หัวแลงหมอน ปิ่นป่าให้ฮัก ฮู้จักจังไร ออกหนีฮ้ายก่อนดีลุน บารมีบุญปกอุ้ม ส้มป่อยเจ็ดข้อเจ็ดจื้อ เอาใส่ในก๊อกในหยัง แล้วก็เอาพรม เอาหยังกับหัวกับเกล้าเฮาทุกวันพฤหัส ซึ่งเป๋นวันครูนะ เป๋นวันครูบาอาจ๋ารย์ เฮาก็ไหว้ไว้กำนึ่ง 7 วันไหว้ครั้งนึ่งเนาะ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย รายก๋านสะป๊ะเรื่องเมืองล้านนานี่ อาจ๋ารย์ด็อกเตอร์ ต้านอาจ๋ารย์วิศวัฒน์ เปิ้นหื้อป้อหนานมาออกทุกวันอาทิตย์เน่อ ตั้งแต่ 10 โมงเถิง 11 โมง น่าเหลือเวลาแหม 3 นาที ป้อแม่ปี้น้อง ต้านผู้ฟังตังหลาย มาฟังกั๋นเน่อทุกวันอาทิตย์นะ ถ้าว่าบ้านเมืองเข้าตี้เข้าตาง บ่มีโรคมีภัยแล้ว ป้อหนานจะไปไลฟ์สดตี้สถานีเลย แน่ หื้อหันภาพหันเสียงตวยนะ ช่วงนี้ฟังก้าเสียงบ่ดายไปก่อนเนาะ นะครับ น่าเป๋นสิ่งดีเลยเน่อ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย นะ ญาติธรรมสิ่งตังหลาย แฟนรายก๋านของป้อหนานนะครับ ป้อหนานไกรสร ทุกต้านทุกคนเน่อ มาฟังวันอาทิตย์นะ วันอาทิตย์วันเดียว 10 โมงเถิง 11 โมงนะ เหลือเวลา 2 นาทีนะ ก็ยังใดก็โทรมาอู้มาจ๋าป้อหนานได้เน่อ ตี้ 082 นะครับ 8881756 นะ ถ้าบ่จ๋ำก็ไปถามต้านพระครูวัดป่าหินก็ได้นะครับ เบอร์โทรมาอู้มาจ๋าป้อหนานได้ น่าจะหามื้อจันทร์วันดีนะครับ จะไปตุบวชพระขึ้นบ้านใหม่ ซื้ออะหยังตังหลายนี่ หามื้อจันทร์วันดีนะครับ แต่งหอยองเฮือน กิ๋นแขกแต่งงานเนาะ เออ เข้าพรรษานี่เปิ้นบ่แต่งงานเนาะ เออ จะหามื้อจันทร์วันดี แป๋งหอยองเฮือนนะ ยกเสาเอกอย่างนี้นะครับ โทรมาถามป้อหนานเน่อ ยินดีต้อนฮับอย่างยิ่งทุกต้านทุกคนนะ วันนี้จะยกมือ 10 นิ้วไหว้สาลาไปก่อนเน่อ วันติ๊ดหน้า 10 โมงเถิง 11 โมงมาปะกั๋นใหม่นะครับ ขอป้อแม่ปี้น้องอยู่สุขสบายกั๋นทุกภาคส่วน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง